จะเฮ็ดเพิ่นอาจจะพอมีของ เฮ็ดเป็นอันใต้น้ำมันนะ แม่ออกเฮ็ดเอาไม้สานเฮ็ดคือนี่นะ ค่ะ ใส่บาตร มันงาม วันพระ มันเสลิงเพิ่นเฮ็ด มาหาเพิ่นก็เลยเฮ็ด ไปเอาน้ำมันนำเพิ่น คือเราไปเฮ็ดเอาน้ำมันได้หลายโคตร เพิ่นเอาเพิ่นโคตร ต้นน้ำโคกเลย เอามาเทใส่โคตรแก้วเลยได้ 10 โคตร เพิ่นเทสี่โคตรเมื่อวาน คนซับคนเพิ่นเลยว่าน้ำมันหลายกัน เพิ่นเฮ็ดได้ 70 โคตร ชาวนาเพิ่นก็เฮ็ดกัน แต่เฮาเฮอลงของน้อย เดี๋ยวกูคิดว่ามันเฮ็ดเป็นอยู่บ่วะ ได้เอารูปเขาเสื้อบาตรก่อน ไม้ไผ่สานแล้วเฮ็ดคือเฮือนั่นนะ แล้วเฮ็ดสอง แล้วเอาอันย่านำประตูกาแล้ว ยังได้หาประตูกาหลาย ย่านำประตูกาแล้ว ได้บ่ปีนี้ประตูกา เป็นอยู่เมืองเลย ยังหาไว้ ก็ต้องได้ล่ะเนาะ หาเบิ่งไว้เด้อ คือได้เห็นเมืองเลยเขาไปเอาประตูกา ใส่บาตรด้วยกัน ในวันยังออกพรรษา อันนี้ก็เป็นวันอุโบสถพร้อม เดี๋ยวผู้เพิ่นละมาลงอุโบสถหลายเนี่ย เมื่อกี้นี้เลขออกอัน 53 มันเพิ่นมา 35 ลูกโดด มันออกกลับ 53 เดี๋ยววันศาสตร์เนาะ พระลงอุโบสถ 35 ลูก 35 53 แล้วออก 53 พอดี มื้อนี้จังแม่นจังลูกยังไม่จัด เป็นราคาที่แบบมันมีมาถึง คาเฟ่เครื่องดื่มเด้อแม่ออก เพื่อมีจิตศรัทธาจะซื้อเอ็มร้อย คาราบาว กระทิงแดงก็ได้ โสมก็ได้ มันได้คนละแพ็คก็ได้ หลายเติบอยู่ได้เนาะ ให้ผู้มาหลายต้องได้ไว้ต้อนรับเพิ่นยามเพิ่นลงอุโบสถตอนบ่าย ถ้ามีได้ตอนเช้าก็เอาเพลก็ได้แม่ออก มีท่านน้ำเช้าก็เอาเพลก็ได้ กาแฟถุงก็ได้ กาแฟฮ้อนได้ลง ลองก็เยอะกาแฟฮ้อน ก็ผู้สั่งน้ำแข็งมาลงไว้อยู่กับน้ำดื่มพร้อม น้ำเขาก็ขาดเนี่ย น้ำโขดก็ดี แต่มีจิตศรัทธาถวายน้ำดื่มก็ได้ แพ็คหนึ่งสองแพ็ค แล้วแต่ การเฮ็ดบุญเพิ่นว่าไม่ได้บังคับกัน แล้วแต่บุญเฮาเลย บุญน้อยบุญหลายก็ได้บุญคือเดียว เพื่อได้หลายก็เฮ็ดหลาย เพื่อได้น้อยก็เฮ็ดน้อย ตามกาลศรัทธา ตามแฮงเฮาเนาะ เพิ่นว่ามีเฮาไปเฮ็ดเกินกำลังเจ้าของ มันเมื่อยก็เด็กได้เวะนั่นแหละ เฮ็ดนั้นหมดเกินกำลังเจ้าของ คืออย่างกูก็เอาอยู่เด้ มันฮอดพระเจ้าแล้ว แต่ไม่ออกอันงูโง่อยู่ฝ่าย ฮอดพระเจ้าแล้วนี่ อันมีจักเมื่อยเฮ็ดนี่ สู้ซน ตัดหญ้าก็เอาจนตะเว็นตกดิน เมื่อวานนี้เครื่องเปลี่ยนใจเฮ้ย ตัดไปจนหมากลงเลงลงเลง ถูดินไป โอ้ยว่ะ ใบมันสิหลุดเจอพระเจ้าเด้เนี่ย เฮอสังแรมเบิ่ง มันทุ่มหลุดหมดแล้ว คือแบ่งแก่งบึดๆ เลยว่า ถูขี้ดินไป ขี้ร้าย เขามาเห็นแล้ว เพ้อตัดหญ้าโหดร้ายเนี่ย ว่าจะพูด อยู่ได้ฝีมืออีกแล้ว เออ เพิ่นเว้า บางคนเพิ่นเว้า อันเพิ่นลงคลิปอะ พระภิกษุ ห้ามภิกษุไม่ตัดหญ้าอาบัติ ฮู้จักอยู่อาบัติว่ะ เพิ่นเลยมีฮู้จัก อาบัติก็มีอันดับ อาบัติหนัก ประเภทกับปาจิตตีย์ ปลงไว้ ปลงอาบัติแล้วกัน แล้ว อาบัติหนักคือสังฆาทิเสสกับอาบัติปาราชิก อันนั้นมัน อันนั้นน่ะ อันจะพูดกินเหล้าได้สาเหตุ มันเป็นอาจินนะ เพียงกว่าเฮาจะพูดตัดหญ้าไปแล้วกินเหล้า ขับรถเด้สะ เพียงนั้นเนี่ย จะพูดเรื่องไม้เด้สะ มีไม่ภาคของเขียวบอกเคยว่า เออ ก็ฮอดของเขียวเด้อเรือไม้เนาะ อันนี้แค่ตัดหญ้าภาคของเขียว ว่าภาคของเขียวมันถึงว่า อัน เพิ่นมีเฮอปลูกกินเองอย่างครูนะ เก็บผัก อัน ปลูกผักปลูกเผือแล้วไปเก็บเอานั่นน่ะ นั่นคือภาคของเขียว เอามาเฮ็ดประกอบอาชีพกินเอง หมายถึงว่าเพิ่นบ่เฮ็ดกินเอง เพิ่นอาศัยโยมเป็นผู้เฮ็ดให้ อย่างครู เพิ่นว่าที่พระพุทธเจ้าเพิ่นบอกนะ เพิ่นประกอบอาหารเอง ภาคของเขียวคือไปเฮ็ดอันผักแล้วไปหัดเก็บผักเองนะ มันก็ เพิ่นเลยมีเฮ็ดอันภาคของเขียว ว่าสิจะวิทย์เก็บผักหวานก็วิทย์ภาคของเขียวพอดี เดี๋ยวกูต้องไปจะเลยมีเก็บแล้วไม่เอาเก็บ เดี๋ยวโคก็ดี เออ โย้ยว่าตามวิทย์มันผิดหมดเลยเนาะ เว้าไปทุกวันคลิปอันนี้นะ คนขี้คร้าน แต่ว่า รู้สิว่า บางคนว่า เดี๋ยวเธอตัดหญ้าอาบัติ ขี้คร้านว่ะ พระครูดาวแล้ว 60 ปีแล้วก็ยังเฮ็ดอยู่ ครูดาวเฮ็ดเวียกเฮ็ดงาน 60 มัน 60 กว่าแล้ว อ้าว เกิด 02 เนาะ เกิด 02 67 แล้ว ครูดาว เราคนน้อย ถึงเฒ่า คือมีเฒ่า คนมีวัตรปฏิบัติธรรมกัน แล้วครูนะ มีเฒ่าไป มีเฒ่าก็เหี่ยวไปออกไปหลายแล้ว เหี่ยวไปก่อน โหบัด โหบัดนี้ไป โหบัดยัง เพิ่นว่าได้แนวพอ แล้วครูได้แนวพอ บ่มีงอกนะ บางคนบัดน้อยกว่าเฮา บัดหัวงอกกว่าแล้ว นี่ พอแล้วครับ รุ่นน้อยตั้งหลาย แต่ครูมีได้เห็นงอกอยู่เลย สังเกตเบิ่งพระเจ้าวะ เบิ่งพระก็คือเดียว ลางองค์ก็น้อย อายุน้อยก็หัวงอก พอจะครูเลย 84 เลยเด้ แต่ว่ายังพอเห็นพ่อดำหั้นนะ เห็นพ่อเทียม เคยเล่านิทานเนี่ยนะ เพิ่นเนอะ 30 ปี เพิ่นไปเอา เพิ่นจะได้นำงัวนำควาย จะได้นำหมา จะได้นำลิง เพิ่นได้หลาย เรื่องอายุเขาก็ดี เอานำงัวนำควาย 20 ปี เอานำหมา 20 ปี เอานำลิงอีก 20 ปี ที่จริงเพิ่นเนอะแค่ 30 ปี น้อยโพด เพิ่นว่า ปั้นงัวปั้นควายมันสำหรับใช้มนุษย์ ไปจักปี ไป 30 ปี โอ้ย ก็เตะ ลากขีน ลากไถ งัวควายเนาะ ขอ 10 ปี 20 ปีคืน มนุษย์ยอดๆ คนเฮานะ นั่นว่าอายุ 50 ปีก็ต้องสู้คน เฮ็ดเวียกมีจังเมยนะ แม่นอยู่บ่ แม่นนั่นแหละ เป็นพระเจ้าแล้วเด้ เอากระยะเอาจนไม้เบิด แต่ของที่เท้าหลวงพ่อเลย เบิ่งให้มันสอง สัญญาหลายๆ ถวายข้าวพระพุทธนะคะ เดี๋ยวเอามันขายอย่างละ มันจะไปฉีดยา มันไม่ได้ยา ไม่ได้เบื่อลูกทอง ไม่ได้เบื่อลูกทอง เบื่อไอ้ทอง คลิปนี้ก็ประมาณนี้นะ เอาไว้เจอกันใหม่คลิปหน้านะคะ สวัสดีค่ะ น้ำพี่ก็เด้อ นะโมตัสสะ